화요일, 수요일, 목요일, 금요일, 토요일, 예! 즐거운 일주일, 신나는 일주일, 일주일, 일주일. 오늘은 무슨 요일, 오늘은 무슨 요일, 일요일, 일요일. 오늘은 일요일, 오늘은 일요일, 일요일, 일요일. 오늘은 무슨 요일, 오늘은 무슨 요일, 월요일, 월요일. 오늘은 월요일, 오늘은 월요일, 월요일, 월요일. 오늘은 무슨 요일, 오늘은 무슨 요일, 화요일, 화요일. 오늘은 화요일, 오늘은 화요일, 화요일, 화요일. 일요일, 월요일, 화요일, 수요일, 목요일, 금요일, 토요일. 즐거운 일주일, 신나는 일주일, 일주일. 오늘은 무슨 요일, 오늘은 무슨 요일, 수요일, 수요일. 오늘은 수요일, 오늘은 수요일, 수요일, 수요일. 오늘은 무슨 요일, 오늘은 무슨 요일, 목요일, 목요일. 오늘은 목요일, 오늘은 목요일, 목요일, 목요일. 오늘은 무슨 요일, 오늘은 무슨 요일, 금요일, 금요일. 오늘은 금요일, 오늘은 금요일, 금요일, 금요일. 오늘은 무슨 요일, 오늘은 무슨 요일, 토요일, 토요일. 오늘은 토요일, 오늘은 토요일, 토요일, 토요일. 일요일, 월요일, 화요일, 수요일, 목요일, 금요일, 토요일. 즐거운 일주일, 신나는 일주일, 일주일, 일주일. 사계절 중 겨울하면 무엇이 생각나나요? 겨울에는 하얀 눈과 차가운 얼음이 생각나요. 사계절 중 봄하면 무엇이 생각나나요? 봄, 여름, 여름, 가을. 겨울, 봄, 봄, 여름, 여름, 가을. 사계절 중 여름하면 무엇이 생각나나요? 여름에는 넓은 바다에서 하는 수영이 생각나요. 사계절 중 가을하면 무엇이 생각나나요? 가을에는 알록달록 물든 단풍이 생각나요. 겨울, 봄, 봄, 여름, 여름, 가을. 겨울, 봄, 봄, 여름, 여름, 가을. 사계절 중 좋아하는 계절이 무엇인가요? 하얀 겨울, 푸른 봄, 더운 여름, 시원한 가을. 사계절 중 좋아하는 계절이 무엇인가요? 하얀 겨울, 푸른 봄, 더운 여름, 시원한 가을.
빠르게 사슴 코는 매우 반짝이는 코. 만일 내가 봤다면 불붙는다 했겠지. 다른 모든 사슴들 놀려대며 웃었네. 가엾은 저 루돌프 외톨이가 되었네. 안개 낀 성탄절날 산타 말하기 루돌프 코가 밝으니 썰매를 끌어주렴. 그 후로 사슴들은 그를 매우 사랑했네. 루돌프 사슴 코는 길이길이 기억되리. 레드야 옐로우야 너 오늘 밤 썰매를 끌어주지 않겠니? 좋아요. 준비됐니? 네! 가자! 호호호호호! 안개 낀 성탄절날 산타 말하기 루돌프 코가 밝으니 주렴. 그 후로 사슴들은 그를 매우 사랑했네. 루돌프 사슴 코는 길이 길이 기억되리. 길이 길이 기억되리. 길이 길이 기억되리. 라바와 함께 즐거운 알파벳 노래 불러볼까? 요!
볼까? 1, 2, 3, 4, A, B, C, D, E, F, G, H, I, J, K, L, M, N, O, P, Q, R, S, T, U, V, W, X, Y, and Z. 랩 잘하는데 이젠 노래로 불러봐. A, E, C, D, E, F, G, H, I, J, K, L, M, N, O, P, Q, R, S, T, U, V, W, X, Y, and Z. Now I know my ABCs. Next time won't you sing with me? A부터 G까지 26 글자 알파벳. 자, 랩으로 다시 한번. 1, 2, 3, 4, A, B, C, D, E, F, G, H, I, J, K, L, M, N, O, P, Q, R, S, T, U, V, W, X, Y, and Z. A, B, C, D, E, F, G, H, I, J, K, L, M, N, O, P, Q, R, S, T, U, V, W, X, Y, and Z. 숨 좀 고르고 자, 노래 불러봐. A, B, C, D, E, Good morning. 웃으며 인사를 해요. 안녕하세요. 즐거운 오후를 맞으며 인사를 해요. 날씨가 너무 좋아. Good afternoon. 웃으며 인사를 해요. 안녕하세요. 신나는 저녁을 맞으며 인사를 해요. 멋진 저녁이야. Good evening. 웃으며 인사를 해요. 안녕히 주무세요. 편안한 밤을 맞이하며 인사를 해요. 잘 자. 좋은 꿈 꿔. 좋은 아침이야. 날씨가 너무 좋아. 멋진 저녁이야. 잘 자. Good morning. Good afternoon. Good evening. 웃으며 인사를 해요. 고맙습니다. 고마운 마음을 담아서 인사를 해요. 고마워. 고맙습니다. 진심을 담아 사과해요. 죄송합니다. 미안한 마음을 담아서 사과를 해요. 미안해. 죄송합니다. 아쉬운 인사를 해요. 안녕 잘 가요. 아쉬운 마음을 담아서 인사를 해요. 잘 가. 7, 8, 9, 10 한 번 더 1, 2, 3 4, 5, 6 7,
여덟, 아홉, 열. 레드, 옐로우. 예. 우리 같이 숫자 세어볼까? 좋아요. 자, 같이 해보자. 예. 하나, 둘, 셋. 하나, 둘, 셋. 넷, 다섯, 여섯. 넷, 다섯, 여섯. 일곱, 여덟. 일곱, 여덟. 아홉, 열. 아홉, 열. 하나, 둘, 셋. 하나, 둘, 셋. 넷, 다섯, 여섯. 넷, 다섯, 여섯. 일곱, 여덟. 일곱, 여덟. 아홉, 열. 아홉, 열. 하나부터 열까지 배워볼까요? 하나부터 열까지 숫자를 세어봐요. 하나부터 열까지 노래를 불러요. 라바와 함께 숫자 공부. 도시락도 만들었어. 같이 가요. 오늘 소풍 갈 준비 되었나요? 라라라 꽃들아 안녕. 라라라 나비들도 안녕. 오늘 우리는 소풍 왔어. 날씨도 좋고 소풍은 즐거워요. 같이 소풍 가요. 비가 와도 문제 없어요. 같이 가요. 오늘 소풍 갈 준비 되었나요? 라라라 개구리야 안녕. 라라라
달팽이도 안녕. 오늘 우리는 소풍 왔어. 비가 와서 우리는 더 재밌어요. 소풍은 정말 즐거워. 친구와 함께라면 언제나 행복해. 소풍은 정말 재미있어. 친구와 함께 가면 더욱 재미있어. So, 뛰는 다섯 원숭이 뛰다가 한 마리 떨어져 쿵. 엄마가 의사에게 전화했더니 침대에서 절대 뛰지 마세요. 침대에서 뛰는 내 원숭이 뛰다가 한 마리 떨어져 쿵. 엄마가 의사에게 전화했더니 침대에서 절대 뛰지 마세요. 침대에서 뛰는 새 원숭이 뛰다가 한 마리 떨어져 쿵. 엄마가 의사에게 전화했더니 침대에서 절대 뛰지 마세요. 아하, 몇 시야? 아, 침대에서 뛰는 두 원숭이 뛰다가 한 마리 떨어져 쿵. 엄마가 의사에게 전화했더니 침대에서 절대 뛰지 마세요. 침대에서 뛰는 한 원숭이 뛰다가 한 마리 떨어져 쿵. 엄마가 의사에게 전화했더니 침대에서 절대 뛰지 마세요. 침대에서 아무도 뛰지 않아요. 이제는 떨어질 원숭이 없네. 엄마가 의사에게 전화했더니 모두 꿈나라로 갑시다.
덤피덤피 왕자님이 성벽에서 떨어졌네. 레드와 옐로우 힘을 합쳐 왕자님 머리를 치료했네. 정이 아프고 부끄러워 야마하 있으니 괜찮다네. 덤피덤피 왕자님이 성벽에서 떨어졌네. 모두가 다른 사고뭉치 야마하 있으니 문제없네. 청소해요, 청소해요, 다 같이 청소해요. 청소해요, 청소는 즐거워요. 청소해요, 다 같이 청소해요. 어질러진 내 방을 청소해요. 블록을 줍고 기차를 줍고 장난감들을 상자에 넣어요. 구석구석 방을 청소해요. 청소해요, 청소해요, 다 같이 청소해요. 청소해요, 청소는 즐거워요. 청소해요, 다 같이 청소해요. 재미있게
함께 놀고 나서 청소해요. 인형을 줍고 공을 주어요. 장난감들을 상자에 넣어요. 구석구석 방을 청소해요. 청소해요, 매일 청소해요. 청소해요, 다 같이 청소해요. 청소해요, 매일 청소해요. 우리 모두 같이 청소해요. 청소해요, 매일 청소해요. 청소해요, 다 같이 청소해요. 청소해요, 매일 청소해요. 우리 모두 같이 청소해요.